โอเคแล้วต่อหยิบต่อเตียเตียสำคัญสำคัญเบียกระทาตามปิดวิออนสลับปาเตกระทาเทอมเบียดไม่พอยังเบียปาหาชงวนติบยังเราจะชงวนเวลาเตกิสัสเซอร์ร้าฟีสบอลสัสเซอร์ร้าต่อชงวนฟีสบอลดิสแตนยังเงี้ยใบปีเอสัสเซอร์ร้าคือจับเราเดลออฟปียังเตอร์ดิเจเนชันครับเบสฮาร์ดต่อไปฟีสบอลสัสเซอร์ร้าคือจับแบ็กอัพฮาร์ดยังอันนี้คือชงวนที่ปราบยังเตให้มาตริกระบาดถึงปีนั้นชั่วท้า feasible distance โอเคเราอยู่มือลายอยู่ที่เดียดที่ปราบยังเดียดอ่ะเราอยู่มือซานเนี่ยจังอุตหอท่ายืงคราวนี้คือคราวเดลออร์ยังดักน้องราวที่ติดบอลคราวนี้ชั่วท้าราวได้ยิงโซเนี่ยราวถึงบูนี่ชั่วท้า successor ราวให้มาตริกเนี่ยมาตริกระบาดราวบางยืงนี่ชั่วท้า feasible distance โอเคแล้วมือจะมือตัวมุกเตียดโอเคจังเนี่ยดิมีนฟีสบอลซัสเซอร์ฟีสบอลคอนดิชันฟีสบอลรีพอร์ตดิสแตนโอเคอันนี้ฟีสบอลคอนดิชันนี่กระทาที่มาตริกมุ้ยเดอาร์เมียนลาตเทียบคลายตะเกียสัสเซอร์ร่าอันนี้ก็จะอันนี้ก็จะมาทริกมวยเด็กที่เกี่ยนนี้เลยสำคัญยังว่าจะเปลี่ยนมือสั่นรีพอร์ตดิสแตนจังรีพอร์ตดิสแตนนี่ปานบอกไหลหน้าจังอยู่มือมาทริกไปเยอะอยู่มือเตารูปไปเยอะไหมจีจังปีราเตอร์เล็กมวยเตอร์เน็ตเวิร์กนี้จึงเป็นมาทริกปีเพลย์มวยฮาซับมวยติดเจ็ดซับอันนั้นคือฮาวตะเกียฟีสบอลดิสแตนចុះ report distance នៅកន្លែងណាយើងមានមួយទៀតគឺ report distance distance report distance នៅកន្លែងណាអញ្ចឹង report distance យើងមាន2ផ្លូវ report distance គឺយើងមាន2ទី1បើសិនជាយើងឈរនៅលើ router លេខ1អញ្ចឹង report distance report distance មានន័យថាគឺជា distance ដែលយើងបានពី neighbor របស់យើងអញ្ចឹង report distance ទី1នៅក្នុង router លេខ1គឺបានពី router លេខ1លេខ2ទៅ router លេខ4អញ្ចឹងស្មើនឹងប៉ុន្មាននេះពីលេខ2ទៅដល់លេខ4ហ្នឹងមក network នេះបាន distance ហ្នឹងប៉ុន្មាន10បូកនឹង10ស្មើនឹង20អូខេអញ្ចឹងមួយទៀត report distance មួយទៀតអឺពី router លេខ3ទៅ router លេខ4អញ្ចឹង report ស្មើប៉ុន្មាន20ដូចគ្នាអញ្ចឹងកន្លែងនេះកន្លែងនេះគេថាអឺទី1គឺយើងត្រូវស្គាល់ feasible distance គឺជា matrix ពីយើងទៅដល់ destination ហើយដល់ពេលពី matrix ដែលយើងបានពី neighbor យើងទៅដល់ destination matrix នឹងឈ្មោះថា report distance អូខេអញ្ចឹង report distance គឺឥឡូវពីយើងនេះមាន report distance 2 report distance ទី1គឺបានពី router លេខ2 report distance ទី2បានពី router លេខ3អញ្ចឹង report distance របស់យើងគឺ matrix ស្មើគ្នាទាំងអស់20 20ស្មើគ្នាមូលហេតុអីបានគេថា matrix report distance នេះសំខាន់កន្លែងនេះគឺសំខាន់នៅពេលយើងជ្រើសរើស backup RAM បើសិនជាឧទាហរណ៍ចេះយើងមាន2ផ្លូវផ្លូវទី1តាមផ្លូវនេះផ្លូវទី2តាមផ្លូវនេះផ្លូវទី2នឹងវាអត់អាចខ្លាយទៅជា backup RAM បានរហូតទេជួនកាលវាអត់ចូល condition ទេគេសួរថាគេសួរថាតើពេលណាបានជាផ្លូវទី2នេះអាចខ្លាចជា backup រ៉ាផ្លូវទី2នេះអាចខ្លាចជា backup រ៉ាលុះត្រាតែ report distance របស់វា20នេះតូចជាង feasible distance របស់ successor រ៉ាអញ្ចឹង condition become backup រ៉ាUntil RD ចាំប្រាប់ពី RD ណា RD of feasible
audio backup chứ backup drive smaller than visible distance of successor drive ចឹងមានន័យថាម៉េចយើងមើល condition នេះ raw ដែលអាចខ្លាចជា backup raw បានទាល់តែ report distance របស់ backup raw ហ្នឹងឧទាហរណ៍ raw ផ្លូវនេះវាមានអានេះជា backup raw ណាអញ្ចឹង report distance របស់វាមិនបានពី raw ទៅលេខ3ទៅដល់ destination អញ្ចឹងទាល់តែ report distance របស់វានេះបូកចូលគ្នាទៅតូចជាង matrix របស់successor raw យើងអញ្ចឹង matrix របស់ successor raw យើងឈ្មោះអីគេ matrix របស់ successor raw ឈ្មោះថា feasible distance អញ្ចឹងបើសិនជាធំជាងអត់អាចខ្លាយជា backup raw បានទេបើតូចជាងអូខេមូលហេតុដែលវាអត់អោយខ្លាយជា backup បើសិនជា matrix កន្លែងនេះអានេះ50អានេះ10វាស្មើ60អញ្ចឹងរបស់យើងស្មើតែ50ទេអញ្ចឹងវាអាចខ្លាយមាន loop អញ្ចឹងវាអត់អោយខ្លាយជា backup raw បានទេបើតូចជាងឧទាហរណ៍អានេះ20របស់យើង50អញ្ចឹងវាអត់អាច loop បានទេព្រោះកន្លែងនេះទៅ destination ហ្នឹងគឺមានតែ20ទេរបស់យើងរហូតដល់50ហើយអញ្ចឹងន័យថារបស់យើងនៅឆ្ងាយជាងអូខេអានេះគឺជា condition មួយយើងចាំទុកទៅអូខេនេះអានេះគឺជាអ្វីដែលខ្ញុំនិយាយមិញហ្នឹងគេដាក់ឈ្មោះថា visible successor raw is a neighbor that has loop free path the same network as successor and it satisfy the feasible condition អញ្ចឹងមានន័យថា feasible successor សំទោស feasible successor នេះគឺជា raw នឹងគឺជាដែលអាចខ្លាយទៅជា backup raw feasible successor raw គឺ feasible successor នឹងគឺជា backup raw អញ្ចឹងដល់ខ្ញុំនិយាយមិញខាងលើមិញfeasible successor ហើយជាមួយនឹង feasible successor raw តែមួយឯងគឺជា backup raw ហើយដល់ពេល feasible condition ពេលណាអាចខ្លាយទៅជា feasible ដែលវាអាចខ្លាយទៅជា feasible successor raw បានលុះត្រាតែ report distance ពី neighbor របស់យើងទៅ destination ហ្នឹងឲ្យតូចជាង feasible distance របស់ successor raw ដូចជាមើលរੂខណែអត់យើងងាយយល់អញ្ចឹងករណីណាដែលរាវពី router លេខ1ឆ្លងកាត់3 4នេះខ្លាយទៅជា feasible successor លុះត្រាតែ report distance របស់វានេះ report distance ពីលេខ3ទៅដល់ destination ហ្នឹង matrix របស់វាឲ្យតូចជាង matrix ពី router លេខ1ឆ្លងកាត់ router លេខ2ទៅ router លេខ4ហ្នឹងឲ្យតូចជាងរបស់យើងនឹងខ្លាយជា feasible distance ដោយសារតែ report របស់វាគឺ20ឯងដល់ពេល matrix របស់ successor raw នេះគឺស្មើជាមួយនឹង50អញ្ចឹងវាតូចជាងហើយអញ្ចឹង condition ហ្នឹងគឺខ្លាចទៅជា feasible successor ហើយព្រោះយើងយល់អត់ឡើយហ្នឹងគេស្ងាត់ឈឹងអញ្ចឹងដល់ទៀតឥឡូវយើងត្រូវយល់ពាក្យមួយមួយសិនកុំទាន់ឃើញព័ត៌មាននេះមើលនេះសិនអញ្ចឹងយើងមាន skill ឈ្មោះ2សំខាន់ទី1គេហៅថា successor raw ទី2គឺ feasible successor raw អញ្ចឹង successor raw មានន័យថាគឺជាផ្លូវដែលល្អជាងគេមែនទេ best path ដល់ពេល feasible successor raw គឺជាផ្លូវ backup ជា backup raw អូខេហើយ matrix របស់ feasible successor raw ក៏សំទោស matrix របស់ successor raw ឈ្មោះថា feasible distance ហើយដល់ពេល matrix របស់ feasible successor ក៏ជា feasible distance ដែរអូខេអញ្ចឹងមួយទៀតយើងឲ្យស្គាល់ matrix មួយទៀតយើងស្គាល់ matrix មួយគឺឈ្មោះថា feasible distance ហើយគឺពីចម្ងាយពីយើងទៅដល់ destination ក៏ប៉ុន្តែ matrix ពី neighbor របស់យើងទៅ destination ហើយពី neighbor របស់គេខាងនេះទៅ destination ហ្នឹងគឺឈ្មោះថា matrix នេះគួរអីគេ report distance អូខេអញ្ចឹង matrix ពី router លេខ2បើយើងឈរ router លេខ1យើងទទួលបាន matrix ពី neighbor របស់យើងពី router លេខ2ទៅដល់ network នេះហើយពី router លេខ3ដល់ network នេះ matrix នឹងឈ្មោះថាជា report distance អូខេបន្តមកទៀតគេឲ្យយើងឲ្យ condition ថាតើពេលណាដែលផ្លូវនេះខ្លាចទៅជា
backup ราวหรือก็ชี feasible successor วิอาคลาจะชี feasible successor อันนี้คือยมมุนบงยมปรามยาปีเพลย์นับไปยสกอลเปียเทอมหนึ่งก็แต่มุนบงอยากคลายจนคลายจะชี feasible successor เต้ยังตัวการใดน้าวิอาคลาจะชี feasible successorแล้วอุทธรณ์เจ้าประกันในมาตริกนี่ยังได้มุนบอกยังได้ปีโรยไหมเนี่ยปีโรยปีโรยจ้ะโซธาคลาวขังกรอมนี่คลายจีฟีสปอร์ตเซอร์อ่ะคลาวที่ปีอ่ะคลายจีฟีสปอร์ตเซอร์บ้านเนี่ยมูลแฮนเนี่ยเลี้ยขั้นอะไรเนี่ยยับรามเนี่ยดับใบคลายเจ็บแบ็กอัพราวหรือก็เจ็บฟีสบอลซัสเซอร์ราวนักตัวแต่รีพอร์ตดิสแตนต์ระบบวีอ่อยโต้เจียงฟีสบอลดิสแตนต์ระบบซัสเซอร์ยังอ่ะเราเมื่อเนี่ยเราเนี่ยปีราวเตอร์เล็กมุ้ยแต่ตอนราวเตอร์เล็กบูนเนี่ยตอนเนี่ยโซธารีพอร์ตดิสแตนต์ระเบียสมาร์ตประมาณยังรีพอร์ตดิสแตนต์คือสมาร์ตลายอีกหลายนี่โบกมือลายอีกหลายเนี่ยยังปีร้อยจมูกโบกจมูกหนึ่งดอกคือสมาร์ตปีร้อยดอกให้ดับเบิลฟีสบอลดิสแตนต์ระบบซัสเซอร์ราวเนี่ยเราเนี่ยมาประมาณ baseball distance របស់ successor ដែរ30បូក10បូក10ទៀតស្មើទៅ50ទេអញ្ចឹងន័យថា210គឺធំជាង50អញ្ចឹងវាមិនអាចខ្លាយទៅជា baseball successor បានទេវាអាចខ្លាយបានលុះត្រាតែតម្លៃ matrix កន្លែងនេះវាតូចជាងតូចជាងតម្លៃទាំងបូកសរុបទាំងមូលនេះបាទវាអាចខ្លាយទៅជាfeasible distance បើកន្លែងនេះអត់ fault ទេកន្លែងនេះធំប្រមាណក៏ធំទៅកន្លែងនេះអត់ fault ទេវា fault គាត់ពី neighbor ទៅទេពី neighbor ទៅហ៎ feasible distance បានណាអឺ feasible distance គឺជាតម្លៃពីយើងទៅដល់ destinationអញ្ចឹង feasible distance វាមានរបស់របស់ backup រាវហើយនៅរបស់ primary រាវអញ្ចឹងអា feasible សំទោសអា primary រាវយើងឈ្មោះអីគេ successor ហើយដែលមាន matrix របស់វាឈ្មោះថា feasible distance អូខេឥឡូវកន្លែងនេះបើថាជាវល់ច្រឡំយើងកុំដាក់វាកុំទៅដាក់ឈ្មោះវាក៏បានដែរនេះកន្លែងនេះมาตรีนี้ยอดเต็มได้ก็มอยเวียเจียงจะลองเปลี่ยนเจียงดับในสันจอจังพลาวตีมุ้ยได้เมียนมาตรีละอ้อมัวท้าซัสเซอร์ไรพลาวตีปีวีไอคลาจะเจียฟีสบอลซัสเซอร์ซัสเซอร์ไรลูตราแต่มาตรีปีในเบอร์บอวีเติมดอกดิสเนสันออยโต้เจียงมาตรีอับพลาวตีมุ้ยบอกตบโจกนี่បាទតូចជាងអូខេវាខ្លាចជា feasible successor បើអត់តូចជាងទេគឺវាមិនអាចខ្លាចជា feasible successor បានទេហ្នឹងហ្នឹងហ្នឹងលូត្រាតែអាកន្លែងនេះបោកចូលគ្នាទៅវាតូចជាងអាផ្លូវទាំងមូលលាកទាំងមូលនេះឃើញអញ្ចឹងពាក្យសំខាន់វាប្រហែល2ឯងទី1គឺ successor ទី2 feasible successor ទី3 feasible distance ទី4គឺ report distance តាមពូនពាក្យហ្នឹងឯងហើយយើងចេះហ្នឹងហើយមើលទៅដូចអត់ស្មុគស្មាញទេសំខាន់ប្រាប់ថាយើងពាក្យនេះវាថ្មីពួកយើងបន្តិចតែថាពី operation របស់យើងមានអី flow the best part ឈ្មោះថា feasible successor ណា flow ទាំង line ណាដែលអាចជា backup flowឈ្មោះថាជា feasible successor ហើយតម្លៃ matrix របស់ successor ឬកម្លៃតម្លៃ matrix របស់ best part នេះឈ្មោះថា feasible distance ដល់ពេលតម្លៃ matrix ពី neighbor របស់យើងទៅដល់ destination គេហៅថា report distance ព្រោះ distance ហ្នឹងព្រោះ matrix ហ្នឹងគឺវា report របស់យើងគេ report របស់យើងអញ្ចឹងវាខ្លាចជា report distanceអានេះ successor distance feasible distance អ
อดมีแบงค์อัพเตคือรามีแต่มวยคนบารมลายทองเชียบารมลายกันเลยนี่ก็ได้เติมมาร้อยเจ้ามาร้อยบวกจมูกหนึ่งดอกเบี้ยมาร้อยดอกเจ้ากำไรบางเจ้ากันเลยนี่แบบสามสับบวกจมูกหนึ่งดอกบวกมือแซ่เบี้ยเติมก็สมทบบงดอกบานแซ่สับเองนะบานหาสับเองเจ้าอันนี้มาร้อยดอกเป็นทองเชียงหาสับยิงบาร์ดเจ้ามันอาคลายเชียฟีสบอลซัสเซสเซอร์ราวหรือแบ็กอัพราบานเนี่ยรวมบุลเฮดเอ็นนั่นคือหนึ่งใบกาเปียนลูกที่โปรเวทาไอ้พลอยนั่นคือเปลี่ยนเลินเตอร์จมูกบางเยอะก็นะเจ้าไอ้เลินมาตามพลอยเนี่ยจุดการอุทธรณ์ท่าบูลเฮดเอ้บันวีออนไอคลายจีแบ็กอัพจุดการราวเตอร์นี่เวียนเลินร้าวบ้านเจนไปยืงได้จังบ้านเจนไปยืงอันนี้โบกฮาซับอันนี้โบกจมูกสามซับโบกจมูกหนึ่งดอปโบกจมูกหนึ่งดอปติดไปบ้านมาโรยจังไปท่าอ้อดำไลรีพอร์ตดีเซนบ้านย้อมมาโรยจังมาโรยนึกเลินตามยืงสอบบ่ายยืงได้โยบ่ายโยกีคลายจีแบ็กอัพร้าวจังคือมันลูบลูนไอ้เนี่ยเตอร์กีให้โมยืงวิ่งแทนเตอร์ทางนอกยังเป็นข้อบาดเลยยังอ้อยตาดำไล่รีพอร์ตดิสแตนท์ทอมยังดำไล่ปีเบสมาดริดบอกเบสฮาร์ดออนไอคลายจะเจ็บแบกอาบรามาเนี่ยโยลยงโยลไล่ยงเจลูกมาหยอดอัดโยลเลยเจ้าอะไรเจ้ามูลเฮดไอ้บานเจียธาดำไล่รีพอร์ตดิสแตนท์ตัวดอลเอาสมโตดำไล่รีพอร์ตดิสแตนท์นั้นบาเวียทอมเชียงเวียมันไอคลายจะเจ็บแบกอาบรายไงเนี่ยแล้วอุทธรธาอุทธรธาเจ้าจอราเตอร์นี่อันเป็นพลอยเตอร์ตามออฟฟอร์เตเวียมพลอยคือโมตามยืนไงเนี่ยไทม์เตอร์มาเตียนยืนเมียนเบสราต่อตามพลอยนี่ตามพลอยนั่นนะมาตริกฟิสบอลดิสแตนมายืนมันหาสับผลเตอร์มาเตียนราเตอร์เล็กใบเนี่ยเบียบบอราได้เลื่อนบานไปยืนก็บอกออยยืนไปบอกออยยืนไปให้เบียบราทารีพอร์ตดิสแตนมาเบียสเมื่อมันรีพอร์ตดิสแตนมันไปออลใบนี่ตัวดอลในเบอร์เดียร์จังเบียมันไปออลใบตัวเบียบอกฮาซับบอกซามซับบอกดอปบอกดอปเบียมันมารอยจังเบียท่าโอ้รีพอร์ตดิสแตนมาย้อมมารอยให้บอกออยยืนท่าเบียเป็นพลาตัวตามในเบอร์หนึ่งแต่ตัดเปลี่ยนจังยืนท่าโอ้แบ็กอัพเราย้อมมาตามเราเดียร์ตัดเปลี่ยนกี่พอยมือยืนยืนพอยจุดกี่ตัดเปลี่ยนจังมาสั่งจะในเบอร์เดียร์โดนปุ๊บเราอะไรนี่คือคลายจี้รูปดอยเราจะยืนบอลไอ้กี้กี่บอลยืนกี่บอลไอ้กี้กี่บอลยืนยังมันมูลเฮดฮะเอาไอ้ตามาตริกบอลวีมาตริกบอลรีพอร์ตดิสแตนนั่งทอมยืนบอลยืนคือยืนมันไอ้คลายจีแบกอัพราบานเนี่ยโรยิงกาเปียนลูกเฮ้แล้วเนี่ยแล้วไอ้กี้ฟีสบอลไซเซอร์สู้ลังเวคือจะแบกอัพไรชอบฟีสบอลคอนดิชันไม่ได้ทำไปโอเคคือเชียร์เมทาเชียร์เชียร์กันหลังจากเปลี่ยนนะได้ไอเบียคลายจะเชียร์ฟีสบอลสตาร์เซอร์ตัวจารีพอร์ตดิเซนบอลวิ่งตัวเชียร์มาตริกหรือบอลฟีสบอลตัวเชียร์สตาร์เซอร์ราย่อมจะล้อมแต่เบียร์แดงมูฟี่โอเคเราต่อติดยังเปียคือมีแต่ปูนึงเตะยังจามเตะเดี๋ยวเราในมือยังโซ่ของเราเนี่ยยังโซ่ดับใบเคยถ้าเบียนเบียนซาเซเซอร์เราหมานเบียนฟีสบอลซาเซเซอร์ออสยังไอ้มือโซ่ไอพีเอจีพีทอพโลจียังยังมือเราโรยกาปีจนเราหงบจุดดับจุดปูนเดี๋ยวแจ้งตามปีเพลย์ไปเนี่ยแจ้งตามดับจุดดับห้องให้หนึ่งโรยจุดปีเราผมมวยจุดใบจุดมวยจะเรายังมือปีเนี่ยมวยน้าจีซัสเซอร์ราเราปีอย่างรอมเนี่ยข้างลื้อหรือข้างกรอมมือเคยหย่อนนะเล็กเน็ตเบิร์กเล็กดอปนี่เปียปรับทาเวียนเมียนดำมุ้ยซัสเซอร์เต้ให้ดำไล่มาตริกบาเวียคือปรามเนี่ยน้ำลายครับฟีสบอลดิสแตนต์ของเวียคือประเนะยังสู้ตัดปีเนี่ยมวยน่าเจี๊ยบเบสพาร์ตอะกรอมเนี่ยอันนี้ในครบป่ะอะไรนี่คือจีนในครบยังร้อยเก้าปีหรือร้อยเจ็ดปีเจี๊ยบเบสพาร์ตร้อยเก้าปีมูลเฮดเอนี่นี่มาตริกของเวียขังเลยเนี่ยมาตริกขังมุกนี่ชั่วโมงท้าฟีสบอลดิสแตนต์ฟีสบอลดิสแตนต์ระบ
สัตว์เซอร์ราวคือทำลายเดียจึงเก็บราไว้เหมือนเนี้ยให้จำลายอังกรอยนี่เสกิอังกรอยนี่คือจีรีพอร์ดิสแตนขังมุกคือจีฟิสบอลดิสแตนอัสลายอังกรอยคือจีรีพอร์ดิสแตนอัสลายมุนคือเวลาโจลน้องราที่เตะบอลเลยอันนี้คือน้องโทโฟโลจีเตะบอลอันนี้คือยิงโซไอพีราไม่ได้ทาราวนั่นคือจีเบสพาร์บัตได้มีโยราวนั่นเบสพาร์บัตได้ก็เป็นแต่ละปียิงโซ่ในท้องโทโกจิเทบอลคือวิโยโปรดมีแต่วิเลอร์บ้านอ๋อนาโจในโทโกจิเทบอลถ้าเติมเติมแต่ราโมน่าจะเป็นสตาร์ดิคือจำนำเกียรติดียังยังจำท่าดำลายมาตริกครั้งนี้อาคังมุกนี่คือชี้ดำลายมาตริกแต่โบไปเยอะแต่ดอลดิสเนสันดอกมาตริกครั้งกรอยนี่คือชี้ดำลายปีนายเบอร์บอกเยอะเติร์ดดิสเนสันจีรีพอร์ดิสแตนโอเคแล้วยังมือราวครั้งกรอยนี่ไอคลายจะชี้ฟีสบอลดิสแตนบ้านอ๋อมูลเหตุไอ้โอเคเบียบ้านเนี่ยเดี๋ยวซาจิมเบอร์รีพอร์ติสเตนเอาเบียบ้านเนี่ยมาเพย์เพย์มวยจังเบียบ้านตัวปีบูนปุ่มมวยบอลรีพอร์ติสเตนเอาเบียคือโตเจียงฟีสบอลดิสเตนมาเยอะเนี่ยฟีสบอลฟีสบอลดิสเตนบอสซาเซเซอร์คือสามสับปรามต่อไปอันนี้คือตามมาเพย์เพย์มวยจังคือเป็นโตเจียงจังราวนี่คล้ายเชียร์แบ็กอัพไรหรือก็เชียร์วีสบอลซัสเซสเซอร์รากยังยืมเมื่อจังให้มวยเตี้ยอันนี้กันในนี้อันนี้กีปราบเยอะกับโยมกับโยมบอกผมไปปราบเยอะกันนะกีธาดำลายข้างบกเนี่ยเลนโรยกาปีนี่จีไอเก้คือจีในฮอบได้ยืมดำไปตลอดดิสเนสันนั่นคือครองการตามในฮอบหนึ่งให้ดำลายกลายเนี่ยชั่วท้าเลนข้างบกเนี่ยช่วยกี้วีสบอลดิสแตนเนี่ยคือจีดำลายมาตริกปีเยอะแต่ดอลดิสเนสันให้เราไปลำลายคังกรอยเนี่ยคือไอ้เก๋คังกรอยนั่นคือชี้รีพอร์ตดิสแตนปีนายเบอร์ว่าเยอะแต่ดอลดิสเนสันได้ให้เราไปคังกรอมนี่คือโดยเคลียร์จังแต่ราวนั่นคือสำหรับแบ็กอัพราวโดยซาเนี่ยเลยรีพอร์ตดิสแตนระบบแบ็กอัพราวนั่นเป็นตัวชี้ฟีสบอลดิสแตนระบบเยอะจะมีคลาสแบ็กอัพไปก็มันแต่ประชาชนจะเล่กับไรนี่ทอมเชียงเล่บ่อยยืงกูถอดนี่แซ่สับบูนจ่อยังเบียบนายคลายจีแบกอับราบานเนี่ยอินเทอร์เฟซบ่อยยืงแจ้งเจอในท็อปครับอีซีอินเทอร์เฟซกับไรนี่คือจีในท็อปกับไรนี่คือจีอินเทอร์เฟซบ่อยยืงแจ้งเจอโรเก้บ่อยยืงอินเทอร์เฟซบ่อยยืงอินเทอร์เฟซบ่อยยืงแจ้งเจอโรเก้เด็กพบไอพีบอกเกย์อันนี้ว่าอะไรเราคอยเนี่ยตามเลยยิงออกวันนั้นยิงพี่ยิงเบสอันนี้เป็นออกผู้อันนี้เป็นออกพี่ออกพี่จับตอนนี้ยิงเบสเดียวตอนหนึ่งตอนหนึ่งตอนยิงเป็นออกพี่เดียวตอนหนึ่งตอนหนึ่งถ้าเกิดในยุคนี้อาชีพโรยกาปีเป็นโรยของสวยเป็นมุ้ยเป็นมุ้ยบอกให้โรยกาปีเป็นโรยของสวยเป็นมุ้ยเป็นปีนี่โรยกาปีตัวนี้ต่อไปโซ่โซ่โซ่รักสวยโอเคแล้วคุณพ่อแท้ราตรีในมุ้ยเอาวันนี้จอมเต้าในเบิร์กต่อไปโซ่โซ่โซ่ยอมรับเลยนะ
โอเคเอาเรายังมือราวที่ปีราวที่ปีข้างมุกนี่เขาจะเชียนในฮอบในฮอบให้เราไปดับลายข้างมุกนี่คือวิธีฟีสบอลดิสแตนแน่ก็มันแต่ฟีสบอลดิสแตนหรือเปล่าฟีสบอลซัสเซสเซอร์ในแต่ฟีสบอลดิสแตนหรือเปล่าแบ็กอัพราให้ดับลายข้างกรอยนี่คือเชียรีพอร์ตดิสแตนหรือเปล่าราวแบ็กอัพนั่นไงบัตรสั้นจะดับลายนี้ตัวจึงดับลายไพรมารีนี้เวียคลายจะเชียฟีสบอลซัสเซสเซอร์บัตรดับลายข้างกรอมนี้ทอมจึงนำลายกลางเลนนี่คือมันอาจคลายเกียร์ฟีสปอร์ตเซสเซอร์บานเลยมาคนี้ก็อัดโยได้ตัวได้คาดมองอัดสมาร์คนี้มาในบัตรดับลายไกลนี้สมาร์คนี้ดับลายไกลนี้ก็วิอาจคลายจิตรูปได้เจ็บอัดโยเตะบ่อันนี้ทอมเชียงไงรามนั่นคือเบียกบัตรจอลมองรีมูจอลมองอัดตกเตะอันเมียนเตะอันเมียนคดีสนาคลายจีตีสปอร์ตเซสเซอร์เตะยังบัตรท่าตายตายมารีคือไปจับดันทุกกาฟอรีโรตีเซนดิเซกฟอรีเตอร์ก็มันเตะมาสันเบียดดักน้องตัวโพลจีเทบอลยังมาสันจะตายอับเราเลยอะกรอมนี่คือดักน้องราที่จะบอลเปลี่ยนแบบนั้นอาจจะไปฟอรีเตอร์ปัดมือเตะนั่งมือแต่รีพอร์ตเลยมูลเฮเลมือรีพอร์ตเลยยอมใหญ่มาเยอะตัวคาคาปีลูปนะจุดการาวนี่ก็เลื่อนตามยืนได้ยังออกมาตีเสมอคนนี้หรือก็กีทอมกีทอมยังเยอะคลายไอเป็นรูปเตอร์โอเคอันนี้เราเมื่ออันนี้อันนี้เดวิดออคลายจีฟีสบอลสเตเซอร์มูลเฮดไอยังเบอร์กรอมเนี่ยราวนี่คลายจีแบ็กอัพราวอ่อนไรซ่าดับไลน์เนี่ยดับไลน์นี่ให้ดับไลน์นี้บอลยืงดับลายนี้คือทงยิงบอลยืงจังเวียมันอายคลายจะเชียฟีสบอลสตาร์เซเซอร์มาเนี่ยโดยซาเวียคลายลูกจังเวียอายคลายมาเนี่ยตัวดับลายรีพอร์ตดิสแตนบอลกีนั่งโตยิงบอลยืงได้หม้อมันเวียคลายอายคลายเชียสตาร์เซเซอร์ได้ฟีสบอลสตาร์เซเซอร์ตรงดับลายนั่งคือบานโมบินนะดับลายนี้บานโมบินนะดับลายนี้บานโมบินรูปม้วนยับจะโน้มไหมนะคลายโดแบนวิทเตอร์เวียแกวิ่งใหญ่โดแบนวิทดีเลย์ได้โดบานได้โดตัวแบนวิทโดบานไว้กับมันแบนวิทโดเตอร์โอเคอันนี้การในเดอะเปลวิทาเปลวิโลคอนเนคทิวิตี้เทอร์ไมค์แล้วจับดัมโลคอนเนคทิวิตี้เตอร์ซัสเซสเซอร์แล้วบัตราซัสเซสเซอร์ไพรมารีบัตได้จังวิโซทำไมมันบ่งวิโซถ้าเตอร์เมียนฟิสบอลซัสเซสเซอร์อ่อนบัตทำเมียนเทอร์ไมค์ทำเบียนคือโปรโมทฟีสบอลซัสเซอร์นั่งเตอร์จีซัสเซอร์ราวตับดองให้ไปจับเดิมสไปน์ร็อกฟีสบอลซัสเซอร์วิ่งเตอร์เบียนแบ็กอัพคลาวมูดีออดบัตทำเบียนโยมด่าจีฟีสบอลซัสเซอร์บัตเบียนเต็กคือตุกตันเอจอดบัตการในยังอัดเบียนราวมูนาคลายจะจีฟีสบอลซัสเซอร์เตะยังไปเทอร์ไมค์เบียเพลย์ราวว่ายังเตอร์จีแอคทีฟในเทอร์ไมค์เบียเพลย์อะไรนะยังมือราวว่ายังเนี่ยเคยอยากซอฟพีอ่ะทีมในแต่พาซีราวเยอะนั่นคืออ้อยตอนเล่นเบียนได้ยังไงยัยบาซันจีวีออนเบียนโดยคดีซันเนี่ยออนเบียนนะอาการเลือดได้ปุ๊บเวียดราวเยอะนั่นเตอร์จีอ่ะซอเอเปลี่ยนแอคทีฟสเตนจังหวะปีแอคทีฟสเตนเธอไหมปีละปีราวเยอะได้ตัวแอคทีฟสเตนไปจับเดิมเซนควอรีมิเซกับโซนายเบอร์มาเยอะถ้าอ้อนี่ไอ้เบียนราวนึงอ้อนกีทักโซทำเบียนอ้อนบางกีทำเบียนกีชลายตอบเยอะทำเบียนโอเคเบียนจังไอ้เลือดตามยองเตอร์บางกีออนเบียนที่ชลายตามอ้อ sorryI don't have ยังคือยึดจับน้ำโรบเซนเจเตอร์หรือก็ยึด forget ไปจอดเลยโอเคแล้วยังโซลังไว้ยึดยูลที่ตัวมือหนึ่งฟีสบอลซัสเซสเซอร์ให้หนึ่งฟีสบอลซัสเซสเซอร์อ่ะครึ่งมองไงสำคัญ ERG แบบพี่สำคัญอะไรหนึ่งเต้อันนี้สำคัญในเต้เต้สำคัญอะไรเรื่องราวหนึ่งเต้คอนเฟิร์มอันเป็นไอ้ป่าเต้แล้วยังไงมือหลังไปคลาวกังเลอร์ได้จีเอสพาร์ทชิมุสไอ้กี้ตัดเซอร์โอเคแล้วคลาวกังกรอมวีไอคลายจีคลาวกังกรอมมาสั่นจีบีจีเอสพาร์ทชิมุสไอ้กี้โอเคฟีสบอลตัดเซอร์แ
แล้วมือเตียนมาตริกปีราเตอร์เล็กมุยตลอดดิสเนสันตามเหยียดขังเลอมาตริกนึงชั่วโมงไอ้กี้ฟีสปอลดิสแตนโอเคเตียวมือเตียนมาตริกบัตรในยุคโชราเตอร์เล็กมุยมาตริกปีราเตอร์เล็กปีตลอดดิสเนสันมาตริกชั่วโมงไอ้กี้รีพอร์ตดิสแตนให้มาตริกปีราเตอร์เล็กใบตลอดดิสเนสันชั่วโมงไอ้กี้รีพอร์ตดิสแตนเล็กนี้โอเคเราเสริมมือเตียนน้องการในนะแต่ไอแบ็กอัพแล้วการเมียนหรือก็ไอเมียนฟีสบอลสตาร์เซเซอร์ไรอะไรเจ๊อะไรกบเต้นกบเต้นฮาวิจินฟีสบอลสตาร์เซเซอร์รีพอร์ตอินสแตนด์บอมแบ็กอัพแล้วจังเต้นโรเบียร์เต้นคลายเกียร์ฟีสบอลสตาร์เซเซอร์ได้ไหมเนี่ยยังการในเดียร์คลายจะเจอฟีสบอลซัสเซอร์การในเดียร์ทาแบ็กอัพราวนึงรีพอร์ตดิสแตนด์ของวีตัวเจียงฟีสบอลดิสแตนด์ของซัสเซอร์รายจับปั้นนะรายฟีสบอลดิสแตนด์ของซัสเซอร์นั่นไงนั่นไงยึดยึดมาตริกกับมาเนี่ยเราทายยึดจองยึดออกปีเบียนะมาเยอะเต้ฟีสบอลดิสแตนนะคือจีมาตริกยังไงเราทายแบ็กอัพแบ็กสาวมาตริกกับวิชมุท้าฟีสบอลดิสแตนนั่งไงนั่งไงสำคัญกับอะไรนี่คือสำคัญกับอะไรสำนัวสู้นั่งไงดูอย่างเบียดสู้เบียดสู้ท่ากันในสู้ท่าตาเราเปลี่ยนนัดคลายจะชี้สัตว์ฟีสบอลซัสเซสเซอร์ไปสู้ยังไงให้เราไปสมุดจำไรอย่าปรับอ่ะราวได้อายคลายจะชี้ฟีสบอลซัสเซสเซอร์การในทารีพอร์ตดิสแตนด์ของพ่อแบ็กอัพราวนั้นจำไรมาตริกของวิ่งคือโตชี้ฟีสบอลดิสแตนด์ของพ่อซัสเซสเซอร์ได้โอเคอันนี้อุตหะทางการในยังมีรายตัวดิสเนสันจีเล็กนักแบ็กอัพราวหรือก็จีฟิสบอลซัสเซสเซอร์นับเป็นเลยยังสัตว์ดอนไพรเมอรี่ลิงค์เลียมราวนั้นอัดบางเกียร์เดียดเตะคือโยราวนั้นตะโจลับน้องราวทิ้งเทปบอลเต็มต่อยังเคยจะจับดับเกียร์เดียร์โรแบ็กอัพราวมือเตะอันนั้นคือจีเรตัฟฟ์คอนเวอร์ชันบูลแฮจังยาจีออฟพีอัดโดยโอเอสพีเอโอเอสพีเอโรแบ็กโรคลาวเดลออเคยพอดอัดคลาวแบ็กอัพคือลูกจอต่างอ่ะประธานได้มวยคือจับเดิมเซนบิเซโรติดปีอาเชียพีออร์เดลบจอตุกต่ำมวยได้เชียแบ็กอัพรายบัสันจะมีปีแบ็กอัพไปตุกต่ำปีโอเคอันนี้อุตหะทำไม่นั้นเบียมุนบงมีปีนะมวยมุนบงแจ้งจำรอยกาปีมุนบงแจ้งจำมันคลาแจ้งจำรอยกาปีจะมาหงบไปจุดดับจุดผมมวยพายมาทีสรอยจุดปีจะดับผมมวยจุดไปจุดจิตปีเราเป็นยังยังสัตว์ดอนาเลจอลคือเป็นเราแต่มวยเตะคือเราแต่เนี่ยเราแต่กรองที่อันนี้สัตว์ดอนามวยนะโอเคสมตัวยังสัตว์ดอนาฟีสบอลดิสแตนด์ออฟวีจังเอาชนะอุตหะท่าเพลเนี่ยเติมรอยจิตปีมาหนึ่งเวียดดอนเตะใบหนึ่งดอนจังเพียงนั้นซอแต่ราวแต่มวยตีคือแต่ใส่เสื้อแต่มวยบอลเป็นแบงค์ฮะ no fishball successor อันนั้นงานเป็นไอ้บาเต้บาท่าบาวิมิเอ็น fishball successor คือกระดาษโจลังทองโพลจีไอ้บอลเบียนเต้คือมีริมูจออะไรโอเคจังเตะตรงอยู่มวยนังกาสุริย์ best card ไอ้งานเป็นไอ้นะคันเชตับเปียบูนใบนังเต้บานในเอเชียพีน
อันนี้ยังเรียนที่เบสิกนั่นเลยที่ไปเติมไปเรียนคลอสยังเรียนแอดวานซ์โอเคแล้วยัง IP version 4ยังจบปัญหายังโจลตอน IP version 6ต่อนี่คือ GERP สำหรับ IP version 6ยัง IP version 6คือเลสนาจะได้คือโดยเคลียร์จำนวน IP version 4นะคือมีเทปบอลใบอย่างนี้ทีมวยคือนายเบอร์เทปบอลทีบีโทรโพลจีเทปบอลทีใบกราฟิกเทปบอลนายเบอร์เทปบอลสำหรับตัวโคลเมียนอย่างนี้ตุกนายเบอร์โคลเมียนบอกนายเบอร์ให้เราไปยังจองมือถ้าเต้นรองนายเบอร์เทปบอลเมียนโคลเมียนคล้ายอีกประมาณอย่างนี้โซไอพีเอเจียพีนายเบอร์จะเราไปยึดจังมือโปรดมีแบบตุกนักน้องโทรโพลจีเทปบอลโอเคโซไอพีเอเจียพีโทรโพลจีจังนักน้องโทรโพลจีเทปบอลตุกอะไรกันครับโอเคเดี๋ยวตุกโปรดมีดาวที่เทปบอลเอาให้ไปจับดังเกียร์นี่ตับไปเกียร์นี่ยูนั่นก็ตุกตับปีเดี๋ยวตุกตาแบ็กอัพร้ายให้จมูกเป็นสตาร์หรือก็ชมพูธาซัสเซสราหรือก็มวยทีสฟีสบอลซัสเซสราดาวทิงเดอะบอลคือตุกตาดาวทิงเดอะบอลตุกดาวมวยน่ะซัสเซสหรือก็ฟีสบอลซัสเซสดาวทิงเดอะบอลคือเมียนตะโพรเมียนบอลซัสเซสราเลยคือสเปชพาร์ทโอเคอันนี้ก็เทียบคืนนี้ระเบียง IP เวอร์ชันฟอนต์ IP เวอร์ชันซีของเนียมใหม่จังการแอร์ไทยบอกวีเราต้อง IP version 4ยังแอร์ทายจีเน็ตเวิร์กแต่เป็น IP version 6ก็เลยเป็นเน็ตเวิร์กได้ยี่ลักษณะ prefix prefix สลับมาอยู่ได้ให้จี distance vector โดยคณีอัลกอริทึมในใบเกณฑ์นี้คืออยู่โดยคณีแต่เป็น matrix คือโย bandwidth บวกจำนวนหนึ่ง delay โดยคณีให้เปลี่ยน default เปลี่ยน reliable low โดยจังที่ได้ก่อนแต่เอาอันนั้นคือจะ optional เลยยังอ่อนเปล่าดีให้การ transport of via layer 4คือ per protocol reliable transport protocol main real time trans main real time protocol นะอะไรอย่างเงี้ยเวียบซ้อนโดยคลีอซอกัดนักน้องติดต่อจมูกหนึ่งการ phone call แล้วคือ per protocol ชุมชน real time protocol ให้เสียซอกัด RTP โดยคลีแล้วไป EGRP จะเสีย protocol หนึ่งได้ RTP ได้ก่อนแต่ชุมชนreliable transport protocol ក្នុង transport ណាវាមានការ send update ទៅវាឆ្លើយតបវិញ send update ទៅឆ្លើយតបវិញហូតហើយការ send update គឺមាន3ទី1គឺ incremental នៅតែម៉េចអា incremental ដោយយើងធ្វើ backup ចឹងណាខ្ញុំបូក send full update បន្តមកទៀតគឺ partial partial នៅតែម៉េចបើសិនជាយើងមាន RAM ថ្មីគឺយើង send តែ RAM ថ្មីទៅទេចុះទៅពេល bond sheet update នៅតែម៉េចบอดี้มาแดนไม่ทำไมอันนึงมันในทาบาสันยิงตัดคลาวนามุ้ยที่ยิงเซนรับกีตาร์ตัดเมนจังบาสันยิงมีนคลาวนามุ้ยได้ยิงเซนรับกีตาร์อ๋อยิงตัดให้คลาวนึงจังคือเจี๊ยบบอลที่อัปเดตมิสเซจังให้ดับเปลกาทุยเจี๊ยบนายเบอร์เจสันซีหรือนายเบอร์ดิสคาวรีก็ยิงประพรักเฮลโลมิสเซจเด็กนี่เฮลโลมิสเซจវាប្រើប្រាស់ broadcast ជា destination address ហើយសំទុះ multi cast ជា destination address អញ្ចឹង multi cast របស់វា IP version 4វាប្រើ IP ប៉ុន្មាន 224.0.0.10 ដល់ពេល IP version 6 FF02.0.10 អញ្ចឹងអានេះ multi cast ដូចគ្នាហើយបើនៅក្នុង authentication IP version 4យើងអាចជាលក្ខណៈ plantic ឬក៏ជា amplify ក៏ប៉ុន្តែ IP version 6គឺមាន amplify មួយទេ router ID គឺយើងប្រើ32 bit ដូចគ្នាអានេះលក្ខណៈរបស់វាអានេះចុចចុចតាពិតចុចចុច A មាន10ទេគេសេខុសឡើយហ្នឹងអត់អត់ដូចគ្នាខុសគ្នាតម្លៃវាគឺចុចចុច A អត់មាន10ទេហ្នឹងហើយអូខេអញ្ចឹងអូកន្លែងនេះខ្ញុំអត់ចាប់រំដែរមិនបាញ់អញ្ចឹងចុចចុច A នេះមាន10ទេ10ខុសហើយអញ្ចឹងទៀត RA
ยังโอเคน้องสลายโอเคจังเราเพื่อเราเวียการเซ็นอัปเดตคือเวียคือนายเบอร์เจจินซีคือเวียเจอประลิงลิงเราขอเราแต่ให้ทางใบเวียการเจจินซีไปนี่คือท้อนักท่องอินเทอร์เฟซเราเตอร์ไอพีเวอร์ซิกยึดดักเราไอพีเป็นปีนะจีดีโฟลทีมุ้ยไอพีจะยึดไว้มุ้ยที่ไอพีเราจะเจนเรนรุ่นไอไอพีเจนเรนรุ่นไอคือเราจะลิงเราขอเราแต่จังเราเพื่อนายเบอร์ไว้ยึดยอดเคยนายไอพีจะยึดไว้ยังคือไอพีเราจะเจนเรนรุ่นไอหนึ่งโซไอพีนายเบอร์จะเคยจะไอพีแบบเดิมเราโซเอฟอี80โอเคอันนี้คือจะโทรโพลจีจังอุทอจังกันนะยังจะกับไปเกย์อย่างไรอีอาร์จีเอพีคือบัตรอาร์พีบัตรซีจะประกำมันยังโดยจีโชว์ลงอินเทอร์เฟซแอดไทม์อัปประกำมันเน็ตเวิร์กเองโดย USB ได้ดีเนี่ย USB ได้คือเนี่ยกำมันโอเคไงเนี่ยพอแต่ยังโชว์ลงยังอินเทอร์บอลอินเทอร์เฟซนะเราจะได้ IP เวอร์ชันมั้ง IP นี่จะได้ link call บางทีมันได้กับบ้านได้นั่งออนเมนไอ้ปัญหาได้ IP อะไรนั่งก็คือจะ default PV generate ยังออโต้มันติดใหญ่ยังจองได้กับบ้านออนได้กับบ้านได้ถ้าเราไปยังจองฟื้น eigrp routing คือยังไป monopole สำคัญเพราะคือไปเปลี่ยนทาง IP บนเส้น unique routing คำนึงยังเข้าไปยังในคลอง OSPF มีในจำไว้คำนึง enable router IP supportIP version 6 routing อันเป็น Interval OSFT เติมมาติดจึง Interval routing EIGRP คือ IP version 6 router EIGRP เลข2นี่คือจีเลขอะไรกี้ AS หรือก็จี Autonomous System จัง router ทั้งออตเตอร์เบียน AS โดยนี่เติมมาติดสำคัญอีกหลายนี่เดี๋ยวขอคือ OSFT กระทาบ่อยยึงอัตรากับมันโนสัตว์ดอนเนี่ยนะโปรเซสบอกวิอัดบาร์เกย์โปรเซสบอก EIGRP อัดบาร์เกย์ยังยังไปโจราเตอร์ไอดีให้ยังไปกับมันนะโนสัตดอนเดียดเป็นโนสัตดอนเลยอินเฟสนะโนสัตดอนเดลเลอร์โปรเซสบอก EIGRP ดาวทิ้งนี่เราไปยังจังแอร์ไทยบีคือจังโจนอินเฟสโดย OSPS ได้ยังไปโจอินเฟสนะแต่ไปจาก IP บนติด OSPS ก็สมตัว EIGRP เลยปีอัดเมนารีเอเดย์อันนี้คืออินบอลทางออกจังเตอร์ให้เราไปยืมมือนายเบอร์แบบนี้คือวิดีโอลิงก์ล็อกคอร์แต่คือเกียร์แทนบนนายเบอร์อัดโยไอพีแทนโมเต้โดยเราไปยืมจองมือราวทิ้งโปรโตคอลแบบนี้คือโซไอพีเวอร์ซิกโปรโตคอลแต่เคยหายยืมอินเทอร์บอลจีเล็กนะเอไอจีเอพีสำหรับไอพีเวอร์ซิกจะเป็นเอเล็กปีให้ดับไลค์เคว่าอยู่เนี่ยเควอนส์มาบุ้ยเควทูส์มาโซนเคไบส์มาบุ้ยเควฟอร์ส์มาโซนเคโอเคปรับมาโซนดับไลน์นี่คือจีคือแก้หรือก็จีดับไลน์ default ดับไลน์นี่คือจี default คือสมาร์ทมือในมาตริกบอกจมูกดีเลย์สมโตแบนด์วิดบอกจมูกดีเลย์ถ้ายิงแอร์ไทม์มันอินเทอร์เฟซเนี่ยปรับยิงอินประมาณอินประมาณอินเทอร์เฟซจังเตอร์ราวเตอร์ไอดียิงเป็นประมาณจังเตอร์ถ้าเราไปยิงจองมือราวเวียคือยิงโซ IP version 6ราโซโซ IP version 6ราคือเกียร์สอดดีคือเลื่อนบานเจ็ดปี EIGRP ไอ้เฮียเราต่อที่จับดำฝึกตรง IP เบอร์สันติมีเรียนนั่นคือสุขุมดีอันนี้ได้แบบจำยังจำมีเรียนตีโดยจีมีเรียนตีใบยังถือลำหัดสลบพอยังมวยตามพิษในมีลำหัดโอเอสเอ็มมวยได้เอายังคือมวยนั้นนั่งอย่างนั้นก็ช่วยนั่งแล้วยังย้อนลำหัดได้ยังโอเอสเอ็มก็คือจับคนสั่นได้บ้านมาเปียโรยยัยอันนั้นเวียโดยมาโอเตแล้วนะหลังหัด OSPN นั้นเพื่อนนั้นก็เดินมวยสันคอยคือมวยเตี้ยนั่นเองโอเคแล้วตอนนี้ที่ออยดอกน้องหลังหัดนี้คือก
ไลน์ตารางข้างเลือนนั่นคืออัตราฟอลเต้กีกับเฟกเกอร์ยืดให้จังก็แต่ยืดเราเฟกเกอร์ไลน์เดียไลน์เดียอันนี้โดยบ่ายจะเฟกเกอร์จะเมื่อสั้นพิทาโกลน้องบอลยืดคืออินเดอร์บอลที่อาเจียพี่เราทิ้งโปรโตคอลสำหรับไอพีเวอร์สันติเติมมันที่จึงเวอร์ดิฟายเวียได้เรายังเบอร์ประเทศกินเต้กีโดยจราติเองพิทาน้องเอาทีประเทศนี้ยืดในกับเฟกเกอร์เน็ตเวิร์กทีมวยหนึ่ง EIGP routing สำหรับ IP percentage มันเติมโปรตีนยื่นหนึ่ง assign router ID สำหรับ router มวยมวยให้ยื่น configure passive interface ตัวเลือก interface นั้นได้ยื่นจอง adjunct advertise ให้ยื่นจับดำมือถัดต่อ network บอยยื่นคือ VPN fully adjacency มวยนี้ให้หนึ่งโดยยื่น IP address command show ยื่น show IP percentage EIGP neighbor ยื่นเติม show IP percentage EIGP topology นะโอเคแล้วก็ท่า IP versus สำหรับ EIGสำหรับ EIGRP สำหรับ IP เวอร์ชันซีคือเปลี่ยนโดยคณีจมูกหนึ่ง EIGRP สำหรับ IP เวอร์ชันฟอร์ได้ก็เป็นแต่เลขาข้อคณีบางวิ่งคือตีมวย EIGRP เวอร์ชันซีคือยื่นคอนฟิกเกอร์แอร์ไทยวิ่งตัวเลือกอินเทอร์เฟซแต่ต้องอาจจะไปดักประกันในเบอร์เต้ให้เติมมันติดดักคัดคือยื่นตราคอนฟิกเกอร์ router ID แบบนี้มันเติมปีคอนฟิกเกอร์ router ID ให้บัตรสัญญาคอนฟิกเกอร์ router ID คือประเทศออสตาร์เลยปีที่คอนฟิกเกอร์ router ID ให้คือยื่นตราไว้กับมันโนสัตต์นอนดับไปstart process บอกว่าจีดีโฟส process บอกว่าคือสัตว์เราจึงไปนี่ก็ขอคะแนนหลายหนึ่งโอเคแล้วจับได้เหมือนเฟซคือทางนักน้อง IP versus six routing ในจีเลขา IP versus six นั่นคือยึดเต้าโนสัตว์ตอนวีจีดีโฟสคือเป็นสัตว์ตอนโอเคจังยึดคอนฟิกเกอร์คอมมานด์ต่างอ้อนหรือเราเตอร์เลขมุ้ยเลขปีเลขใบโดยยึดอ่ะสาย AF บอกว่าคือเลขมุ้ยไฮเราเตอร์เลขมุ้ยคือมุ้ยเราเตอร์เลขปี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 เราเตอร์เลขใบคือใบใบហើយយើងចូលក្នុង interface នឹងទៅគឺយើង add type វាមួយទៅអូខេឥឡូវយើងចាប់ដើមធ្វើមកអត់មានអីបាទេ router លេខ1អញ្ចឹងដើម្បី configure IP versus 6គឺមុនដំបូងបំផុតយើងត្រូវវាយ enable routing process សម្រាប់ IP versus 6គឺយើងវាយពាក្យថា IP versus 6 unicast routing អានេះគឺ enable router យើងឲ្យប្រវត្តិ traffic របស់ IP versus 6ទៅមកទៀតយើង enable EIGRP versus 6គឺយើងវាយថា IP versus 6 routerEIGRP AS លេខបានមិនលេខ1នៅក្នុង level របស់យើងគឺឲ្យប្រើ AS លេខ1ទៅមកទៀតយើងក៏ configure router ID បើអត់ configure router ID ទេ EIGRP អត់ដែរអញ្ចឹង router ID គឺ1ណា router ID EIGRP EIGRP router ID 1.1.1.1 ទៅមកទៀតគឺយើងវាយ command ពាក្យថា no shutdown ដើម្បីបើក process របស់វាអត់បាយ command no shutdown គឺវាសេះអត់បើកទេអូខេឥឡូវយើងចូលទៅក្នុង interface ទៅដើម្បី enable វាគឺ do show ip version 6 interface brief ដើម្បីមានតែ interface ណាខ្លះអញ្ចឹង interface មាន path G00 serial 00 លើ1 00 លើ0អញ្ចឹងខ្ញុំចូលក្នុង interface interface G00 លើ0បើពាក្យថា ip version 6 EIGRP លេខ1ទៅមកទៀតយើងចូលក្នុង interface serial 0 លើ0លើ0 IP versus 6 EIGRP លេខ1 set interface serial 0លើ0លើ1 IP versus 6 EIGRP លេខ1ដែរអូខេអញ្ចឹងនៅខាង router លេខ1គឺយើងចង់មើលថាយើង import ត្រូវអត់ so IP versus 6 protocol គឺនេះ import AS លេខ1គឺ add type by interface ឥឡូវឲ្យជួយទៀតថាយើងទៅធ្វើលើ router លេខ2 router លេខ3ផងគឺដូចគ្នាមិនអញ្ចឹងអញ្ចឹង router លេខ2មានបាក់អីដូចគ្នាមកតាមទី1គឺយើង involve routing process របស់ IP versus 6ហ្នឹងទៅunicast routing ទៅបន្តទៀត IP versus 6 router EIGRP លេខ1 EIGRP router ID គឺ 2.2.2.2 ទៅបន្តទៀតគឺ no shutdownเติมติดโจมน้อง interface ยังมี interface มา do so IP version 6 interface brief เติมคือมีบ่อยเด็กนี้ยังโจมน้อง interface G zone เลย zone EIGRP ตัว IP version 6 EIGRP เลยมุ้ย exit change บอก interface serial zone เลย zone เลย zone IP version 6 EIGRP เลยมุ้ยได้ exit interface serial zone เลย zone เลยมุ้ย EIGRPIP versus 6 EIGRP เลขเลข1ឥឡូវខ្ញុំធ្វើអស់សិនខ្ញុំតែដាក់ passive interface ហ្នឹងណាខ្ញុំធ្វើលេខ3សិនអញ្ច
ึงลิบไปเด็กเรียนจังคือยึงโจลกน้องราวเตอร์ยึงอินบอลอาจีเวอร์ติ้งโปรเซสเตอร์ยูนิคาราวติ้งเตอร์ติ้งก็ยึงอินบอลพีอาจีเอพีสำหรับไอพีเวอร์ชันซิกไอพีเวอร์ชันซิกราวเตอร์พีอาจีเอพีเลยมุ้ยราวเตอร์ไอทีสำหรับไออาจีเอพีราวเตอร์ไอทีใบเติมติดโนสัตตอนเติมติดที่โจนอินเทอร์เฟซคือโดยคืนยังเตอร์อินเทอร์เฟซเรียลโซนเลโซนเลโซนพีเอจีพีเลขมุ้ยอินเซตอินเทอร์เฟซเรียลโซนเลโซนเลมุ้ยพีเอจีพีเลขมุ้ยได้ให้บันทึกโจลน้องอินเทอร์เฟซจีโซนเลโซนพีเอจีพีเลขมุ้ยได้โอเคแล้วยังจำดังแต่ไหนเบอร์ยังเดอร์ออดยังโซลIP version 6 EAGP neighbor ยังเป็น P ให้ยังโซ IP version 6 RAW คือ RAW ได้เลยนะสอดดีคือเชีย RAW ได้เลยบ้านเช็คปี EAGP ให้เป็น backup เป็น RAW โซ IP version 6 EAGP topology จะเป็น RAW บ่อยยังคือเนี่ยโดยเคลียร์ก็ดีเสมอโดยเคลียร์จังให้มาดำไล่โดยคณีเนี่ยดำไล่อันนี้นานี้โดยคณีเบียคลายจะชี้ successor ราวติ่งปีโอเคให้ยืนนักฝ่ายทิศนักน้อง e นักน้อง ip เป็นสิ่งที่จะเป็นมีน support กับมันฟาซิลิตี้ยังดังจะจัดโจมเบอร์มีมันฟาซิลิตี้ราว ip เป็นสิ่งที่ราวเตอร์PHP เลขมุ้ย passive โอเคจังเบีย support จังได้ passive ของแต่ OSS เราต้นเบียเดี๋ยวนี้ OSS เราเป็นประมาณหนึ่งเบียเนี่ยนี่เราต้องไปเช็ค passive นั่นคือเรา IP version 4นะ IP version 6โดยเบียเนี่ย IP version 6แต่ PHP เบียจัง passive บาดจังจังโซนหรือโซนจังอยู่ได้ฟองว่า passive interface คือเบียน man interface เราเติมมุ้ยคือเบียนมุ้ย interface ยัง IP version 6 router EAGP เลขมุ้ย passive interface G zone หรือ zone ขณะนี้ก็โดยเนี่ยยังได้ configure terminal interface ได้ใช้ตัว LAN คือ G zone หรือ zone เลขเนี่ยยังได้ยัง IP version 6 router EAGP เลขมุ้ย passive interface G zone หรือ zone โอเคแล้วยังคือบ้านคนนั้นเช็คเอายูเบอร์ดิฟายเป็นอะไรกันล่ะจังเบอร์ดิฟายคือยังไอโซไอพีเบอร์สิงห์ราวต์ก็คือจะราวไปเลยน็อตแต่จังเบอร์สเตตบอสราวไปยังไอโซไอพีเบอร์สิงห์โปรโตคอลมีประสิทธิ์มากเอฟมากไฮพีซียังพิงเนื้อตะเนื้อตะกิสโกลเลยพนักไอพีเบอร์สิงห์เยอะที่แล้วยังจะนายไปปรามตีฟืนมาตริกคือดักแมนูเรียบานเลยคือไวแมนวิทมันเกิดแมนวิทบานพอทำแมนวิทเจ๊งนะแล้วยืงมือถ่านปียืงมอวันนี่ยืงเลื่อนตามเรานะปีปอยืงมอพีซีเนี่ยเดี๋ยวจะตามเรานะคือประกอบอยู่มอตามเรานี่นะแล้วยืงโซมือร้าวได้มีอ่ะโซกระตุ้ยคือเล็กบ่อยบาลกระตุ้ยบ่อยจะตามเรานะตัวไอพีไรเดียเชียพีเข้าสำตุตัวไอพีเป็นสิ่งร้ายGFP จังใบนี่จะตามสี่เลือดโซนเลือดโซนเลือดมุ้ยจังไม่ได้ทำจะตามเพลินเดียอะไรยังตัดเป็นวิดอะไรนี่คือตัดตาหกสิบคนกับเราจะไม่ได้กันเลยนะไปเกิดเติมน้อยอินเทอร์เฟซสี่เลือดโซนเลือดโซนเลือดมุ้ยเป็นวิดหกสิบคนจะละโซนเราเป็นโซ IP เบอร์สิบร้ายเบอร์ใบตามเพลินน้ำดอกบัตรใบเนี่ยจำนวนแต่นับไปเราจะมาด่ากันได้พอด่าพวกบุญกันได้พออินเทอร์เฟซเรียลโซนหรือโซนด่าที่ต่างหมาที่เนี่ยโซนซีดีพีลีเบอร์ยังคือวิอินเทอร์เฟซราวเตอร์ยึงเล็กหมาเล็กบุยเล็กมุ้ยทางนอเล็กมุ้ยจังเรียโซนโซนอินเทอร์เฟซเรียโซนเลโซนเลโซนแบนด์วิดต
ัดหกสิบบูนมาเนี่ยโอเคจะเราไปตามเราหน่ะเราได้เรื่องใหม่สุอาคีบันสีได้นั่นแหละคลีอาคีเียเจียพีมีมาแซ่ตีนนะแล้วยังสัตว์สัตว์ตอนนี้เฟสยังบังเลยเว้ยเฟสเรียลโซนเรียลโซนเรียลสัตว์ตอนเขาสัตว์ตอนตัวอาร์พีก็สิ่งติดได้เก็บดับเราหน้าเลยโดเนี่ยยังคือไปยังเบอร์ตามโพลโทรโครจีวิตตัวอาร์พีเบอร์สัตว์ซีเกียจีอพีโทรโครจียังเบอร์เราตัวเล็กบ่อยน่าเล็กบ่อยน่าเล็กบ่อยเนี่ยยังมีเงินปีเพลย์ที่มวยตามเราตัวเล็กปีมวยตามเราตัวเล็กบ่อยยังตามเราตัวเล็กปีคือมีเงินมาตรีแบบแน่แต่ปีเราตัวเล็กไปมาตรีแบบทองเจียงไปจังวิ่งคลายจีแบ็กอัพเราได้ตาลิบอยเนาะเราไปเลิกกูเชียสัตเซอร์ราเฮ้ยพนักที่เชียร์ปีเวอร์สิกเป็นวิดอนมีประมาณมาตริกมองเองบะเอียบะโอเอสเอยิ่งโตคอมมองเป็นประมาณคอม